수면 무호흡증 치료기기 옥슬인데요. 제품에 대해서 어떤 제품이죠, 이게? 이거는 기본적으로 그 수면 무호흡증 코골이가 좀 있는 분들한테 치료할 수 있는 의료기기고요. 그래서 식약처가를 지난 6월에 받았고, 아마 이제 이번 달부터 각 병원에서 이제 순차적으로 아마 공급이 돼가지고 사용하실 수 있을 것 같아요. 그래서 이거는 기존의 어떤 그 무호흡증 환자들이 치료하는 방법 중에 하나인 이제 구강내 장치, 입에 물고 아래턱을 당겨서 이제 치료하는 그런 그 치료기를 이제 한 단계 더 업그레이드 시켰다고 보시면 되고요. 그래서 그 이전 치료법하고 달리 이제 저희는 하악을 전진시키는 거리를 조절할 수 있고, 그게 수면 중에 따로 환자가 뭔가를 해야 되는 건 아니라 수면 자세나 수면 상태에 따라서 변할 수 있는 걸 이제 센싱을 해서요. 이 턱이나 혀가 떨어져서 기도가 이제 막히는 상황에 턱을 더 들어주고, 그렇지 않은 상황에서는 다시 원위치를 시켜서 좀 더 편안하게 쓸 수 있는 거죠. 기존 장치들은 밤새 턱을 당겨야 되거든요. 예, 제품 장치들을 좀 같이 실물로 볼 수가 있을까요? 네네. 요거는 구성이 이렇게 되어 있습니다. 그래서 이게 입에 무는 부분이거든요. 그래서 환자가 이렇게 물고 이제 밤에 자고 고개를나 몸통을 움직이면 이렇게 움직이겠죠. 그래서 여기에는 일반 스마트폰에 들어있는 삼축 센서, 3D 액셀로미터가 들어있고, 그 다음에 거리, 측정할 수 있는 거리 센서가 들어있습니다. 그래서 환자가 물고 똑바로 잘 때는 턱이 많이 앞으로 나간 상태로 해서 기도를 열어주고요. 고개를 좀 돌리게 되면은 이때는 무호흡증이 덜 생기고 잘 안 생기기 때문에 원위치로 이제 넣어주고, 그래서 이제 피로감을 줄여주는 거죠. 그리고 요 어떤 이동 거리나 아니면은 이제 압력, 그다음에 뭐 사용 시간, 자세, 그리고 수면의 어떤 퀄리티 이런 것들이 이제 여기에 데이터로 다 저장이 되고, 그것들을 이제 그 웹의 옥슬립닷컴이라고 하는 웹 리포팅 시스템에 올리면 그 기기 사용 정보나 동작 정보가 다 요약돼서 나옵니다. 예, 그렇게 되면 의료진이나 환자 본인도 내가 얼마나 썼는지, 잘 쓰고 있는지, 효과를 보고 있는지 이런 것들을 조금 알 수가 있는 거죠. 그리고 이제 이런 정보를 통해서 추후에는 아마도 이제 양압기하고 같이 그 사용 시간이 충족되는 분들한테 조금 더 혜택을 줄 수 있는 방식으로 해서 사용을 좀 독려하고 이런 쪽으로 발전해 나갈 수 있을 것 같고요. 어쨌든 기존 그 구강내 장치, 하악전 장치라고 하는 것들은 다 고정형이라서 이렇게 한 20년간 써왔습니다. 그래서 이게 지금 이렇게 구동형으로 바뀌고 또 이거 사용 기록이 저장되고 하는 거는 이제 거의 전 세계 최초고요. 저희가 그래서 이름을 이제 지능형 하악전진 시스템이라고 불렀고, 그 올해 지금 현재 미국 US FDA 이제 허가 신청이 들어갔거든요. 그래서 그렇게 되면 이제 국내 시장에도 진출을 할 수 있을 거라고 보고 있고요. 앞으로도 뭐 많은 관심 가져주시면은 또 열심히 성장을 해가지고 더 좋은 제품 만들도록 하겠습니다. 예, 그리고 환자 치료를 꽤 오랫동안 그 해오신 그 교수님을 알고 있는데, 직접 제품 개발에까지 그 참여하게 된 계기가 있으신가요, 그냥? 이게 뭐 다른 거보다도 그 환자들한테 기존 구강내 장치를 쓰라고 권해드렸을 때 오래 못 쓰셨어요. 이제 거부감이 컸군요. 아침에 일어나면은 턱이 계속 밤새 나와 있으니까 아프고, 또 그거를 또 몇 달, 이게 뭐 하루 이틀 쓰고 마는 게 아니라서 한참 써야 되는데 계속 쓴다고 하면은 뭐 중간에 탈락하는 사람들이 너무 많아서 비용도 꽤 들어갔는데 못 쓰니까 너무 안타깝고, 그다음에 꼭 치료를 받아야 되는 질환인데 또 다른 대안이 마땅히 없으니까 힘들어서, 하여튼 뭐 곰곰이 생각하다가 이거 대체 어떻게 하면 좋을까. 근데 이 구강내 장치 같은 경우에는 똑바로 잘 때만 어떻게 보면 작동을 하면 되는 거라서, 이게 옆으로 돌아 누웠을 때라도 좀 쉬게 해주자. 그럼 움직여야겠다. 그래서 이제 구동형이라는 어떤 타입으로 개발을 하게 된 겁니다. 예, 잘 알겠습니다. 수면 무호흡증, 그냥 방치하면은 위험합니까? 아니면은 조금 옆에 있는 사람들만 고생스러운 건가요? 당연히 이제 위험하고요. 그러니까 수면 무호흡증 같은 경우에는 일반적으로 알려진 모든 성인병, 만성 질환들이 다 생긴다고 알려져 있어요. 그래서 보통 좀 심한 무호흡증 가지고 있는 분들이 뭐 5년에서 한 10년 정도 지나면요, 다 고혈압이나 당뇨가 생깁니다. 그리고 또 그 상태로 방치하고 5년, 10년 지나면 뇌졸중이나 뭐 심근경색 이런 것들이 굉장히 빈번하게, 뭐 조금 올라가는 게 아니라 피하기가 어려워질 정도로 많이 이제 진단을 합니다. 그래서 치료는 꼭 필요한 질환인데, 아직까지도 많이 이제 진단이 안 된 측면이 있고요. 또 진단을 하더라도
그 여러 가지 선택지가 별로 없어서 그러니까 다 완벽한 게 없어요. 다 불편해요. 그러니까 그런 것들은 이제 보완해 나가는 거고 저희가 이제 적어도 구강내 장치라는 어떤 측면에 있어서는 이제 한 단계 더 진일보를 해서 요거를 갖고 치료를 하면 그동안에 이제 불편하거나 힘들어서 못 썼던 분들이 평소에 좀 치료를 열심히 함으로써 그런 이제 그 합병증 이런 것들을 좀 많이 줄일 수 있겠다 이렇게 생각을 하고 있습니다. 예, 수면 무호흡증 하나만 문제가 되는 게 아니라 다른 질환들까지 그렇죠. 같이 그러니까 저희는 예. 이제 환자분들 설명할 때 지금 당장 수면무호흡증 이제 가랑비에 옷 젖는다고 뭐 어제도 그렇게 잤고 오늘도 자고 내일도 그렇게 자겠지만 이게 쌓이면 결국은 5년 뒤에 5년 10년 뒤에 이제 큰 후폭풍을 맞이한다 이렇게 얘기를 하고 있고요. 예, 악화되기 전에 그냥 빠른 시간 내에 치료를 하는 게 예, 시작을 일찍 예, 시작하는 게 많이 도움이 되겠군요. 네.